ใจแฮงครับผม ภาพยนตร์เรื่องฮักแพงครับผม ตอนไปฟิตติ้งเสื้อผ้า จักแม่นชุดอีหยังใส่ไว้รอว่าซั่น ผมตั้งเทอเลอร์เทอเลอร์ ว่าเป็นนักร้องไง มาฮอดมื้อถ่ายจะแม่นชุดหาตาแตกหยังก็บ่ฮู้เลยครับนี่ พวกเนี้ยนี่ หันใจก็บ่อยากออกนี่ หักคอเจเลียอยู่นี่ จักยังไงดอก โอ้ บรรยากาศครับผม พี่น้องเอ้ย หิมะก็ตกตั้งแต่แรกพุ้น ฮ้อนสิตาย ฮ้อนกะด้อกะเดี้ย เอากูคืน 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 เฮ็ดจังใดบ่บอกผมทีแรกว่าสิเฮ็ดเจ้าชายสุทัศน์เทพ ผมก็สิเว้าอยู่นี่แหละครับผม จักปานใดสิได้รอ ได้ส่ำนี่แหละ มุนว่าแม่นห้ำ ต้องเดินมาไกลกว่านี้หน่อย นิดนึง ตั้งใจไปอะ มาประมาณเนี้ย โอเค บักเค บักเตะมาเห็นยัง บักคุย ฮะ บ่ อีกบักหนึ่ง คือจังผู้กำกับผู้ฮู้จักนี่แหละว่าสมัยเป็นบ่าวก็ล่อตีนอยู่ครับ ไปทางใดก็พอได้อยู่ แต่ว่าก็บ่ปานนี้ครับผม ถ้านำปานนี้มันก็สิบ่ตายคืนบ่ครับคนเฮา ปล่อยเถาะไอ้หมอน เบิ่งโตเจ้าของแหน่ ว่าเจ้าอะมีดีหม่องใด แล้วมันมีดีกว่าอ้ายหม่องใด เออ มึงต้องให้กูเว้าให้ฟังอีกติ ผมขี้ โอ้ ปากดีแบบนี้กูขอจอดไปนะบาดนี้ ได้ ไอ้สอน แอคชั่น งึด กูงึดหลาย บ่เคยคิดว่ากูสิต้องมาพบมาพ้อแบบนี้ ตัว โอ้ กระแสก็บอกว่าสิพามาเล่นเจ้าชายจุฑาเทพ กูสิย้ำเลย ตราบใดที่กูยังบ่ได้เจ้าชายจุฑาเทพ กูบ่ยอมมึง มีบ่ขี้ตมแล้ว เอามาอีก เอามาเลย พอ มันอาบน้ำเสียเดียว เต็มปากเต็มคำกูนึง มุนหมดแล้วตากูนี่ ตอนนี้เช้าฮอดค่ำ บ่ได้รอจักเทื่ออยู่ บอกว่าเป็นเจ้าชายสุธาเทพ เนี่ยผม จักเป็นหยังเป็นหยัง อีหลีบ่อ้าย อีควาย โอเค เอาน้ำล้างตาเนาะ เต็มที่